เอาละ ศรัทธาญาติโยมสาธุชนคนดีตังหลาย ช่วงนี้ก็เป๋นช่วงตี้สองของรายก๋านสิริธรรมกำเมือง โดยอาตมาภาพพระครูสิริธรรมบัณฑิต เจ้าอาวาสวัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปางเนาะ ก็ได้ออกอากาศตางคลื่นสถานีวิทยุนะ เพื่อก๋านเผยแผ่พระพุทธศาสนา FM 106.5 นะ ของสถานีวิทยุวัดบรรพตสถิตนะ โดยท่านอาจารย์พระมหานพดล สุวรรณเมธีเนาะ เจ้าอาวาสวัดบรรพตสถิต เจ้าคณะอำเภอวังเหนือ ผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปาง ผู้อำนวยก๋านสถานี ตี้ได้นะ เอื้อเฟื้ออนุเคราะห์นะ หื้อสถานีนี้ดังไปเถิงศรัทธาญาติโยมตี้อยู่ตังบ้านตังจองนะ ตี้อยู่นะ นั่งฟังนอนฟังก็ดีนะ นั่งฟังนอนฟังตี้บ้านตี้จองเนาะ แต่จะไปหลับละกั๋นเตื้อเน่อ ปู๊นนะ เถิง 4 ทุ่มนะ บ่เถิง 4 ทุ่มห้ามหลับเตื้อ อยู่ฟังเป๋นเปื้อนก่อน เดี๋ยวเขาจะว่าอั้น พระครูสิริธรรมบัณฑิตเนี่ยเป๋นผีบ้า อู้คนเดียวนะ อู้คนเดียว บ่าเดี่ยวเนี่ยก็อู้ในห้องเนี่ยคนเดียวเหมือนกั๋นนะ เออ ก็ยังบ่มั่นใจ๋ว่าจะมีคนฟังก่อเนี่ยนะ เออ อู้มาตึง 2 ชั่วโมงน่ะ นะ แต่ชั่วโมงแรกนี่ก็มีคนโทรเข้ามาละ ก็อุ่นอกอุ่นใจ๋นะ มีแม่สมบูรณ์ ปะไหล่ศิลาทอง แม่นิตยานะ แล้วก็ตะกี้ต๋อนพักนี่ก็แม่อ้อยนะ บ้านวังหม้อนะ ก็โทรเข้ามาเนาะ ก็อย่างน้อยก็อุ่นใจ๋แล้วว่ามีคนฟังสักสามคนนะ เออ ต๋อนตี้อั้นไปลิงก์ไปหาเครือข่ายเจียงใหม่ โอ้ คนก็โทรมานักมาหลาย คนลำปางก็จ่มว่าโทรบ่ตันคนเจียงใหม่ วันนี้บ่มี บ่ได้ลิงก์ไปตางเจียงใหม่ คนลำปางก็บ่โทรเฮานะ เออ เอา ตะกี้เฮาก็ได้ฟังโอวาท 10 ข้อนะ ตี้อั้นป้อธนัญชัยเศรษฐีเปิ้นได้หื้อโอวาทแก่นางวิสาขานะ ลูกสาวของเปิ้น ก่อนจะไปอยู่บ้านป้อผัวแม่ผัวนะ สอนโอวาท 10 ข้อ ตะกี้ก็ได้นำเสนอไปแล้วสามข้อนะ ทบทวนหื้อฟังเนาะ ไฟในอย่านำออกนะ ข้อตี้หนึ่งนะ ไฟนอกอย่านำเข้า ข้อตี้สามก็คือให้แก่บุคคลที่ให้นะ เออ ต่อไปเฮาก็มาฟังต่อแหมเนาะ มาฟังต่อแหม ข้อตี้สี่เนาะ ข้อตี้สี่ ข้อตี้สี่ว่าจาใด ข้อตี้สี่ ไม่ให้แก่ผู้ที่ไม่ให้ บ่หื้อแก่คนตี้บ่หื้อ หมายความว่าจาใด มันก็ต่อเนื่องกับข้อตะกี้น่ะ ศรัทธาญาติโยมตังหลายนะ ยกตั๋วอย่างเช่นว่า ใผตี้มายืมเงินนะ ใผมายืมเงินยืมคำ มายืมครัวยืมของนะ มายืมเตื้อแรกละ ปรากฏว่ายืมแล้วยืมหายนะ หันเฮานี่เป๋นอะหยังนี่ เออ มาขอยืมสตางค์อะ แป๋งหน้าเศร้ามาหา แป๋ง ตี้เปิ้นว่าตี๋หน้าเศร้าเล่าความเท็จ แป๋งหน้าเศร้ามาหานี่ เออ นะ เฮาก็เอ็นดูสงสาร หื้อยืมสตางค์ไป สัญญิงสัญญาจะเอามาคืนภายในสิ้นเดือนนี้เองเหรอ เงินเดือนออกจะเอามาหื้อ พอเถิงสิ้นเดือนไปหายแซ็บนะ หน้าบ่ได้ก็บ่หื้อหัน เออ ก๋ายเป๋นคนล่องหนไปได้ เออ เปิ้นว่า โอ้ ถ้าเฮาใค่หันคนหายตั๋วได้นี่นะ เออ ศรัทธาญาติโยม เออ เปิ้นว่าเล่นกั๋น เออ บ่เจื้อก็ว่าบ่าเดี่ยวคนเฮานี่หายตั๋วเก่ง เออ บ่เจื้อเอ้ยเหรอ เออ ถ้าบ่เจื้อก็ลองเอาสตางค์หื้อเขายืมผ่อแหละ เหีย ถ้าเอาสตางค์หื้อยืมผ่อเนี่ยหายตั๋วตันที เหีย ก็ตึงแต๊นะ บางพ่องนี่ ยืมไปแล้วเนี่ยบ่ใช้บ่แตน หลบหน้าหลบต๋า หายแซ็บนะ ก็มี เอายืมครัวนะ ไปแล้วนะ เวลาใค่ได้ครัวเปิ้นเนี่ยมายืมจูตี้จูบ้าน เวลาเอาครัวเปิ้นไปใจ๊แล้ว เวลาจะคืนบ่เอามาคืน ดักแซ็บ นะ ทำเป๋นตี๋มึนพ่อง ไปทวงก็จะหื้อ จะหื้ออยู่หั้นน่ะ บ่หื้อสักเตื้อ อันนี้นี่ ศรัทธาญาติโยมตังหลาย แตนตี้เปิ้น เฮาจะได้มิตร ก๋ายเป๋นว่าได้ศัตรู๋ เปิ้นว่าเป๋นมิตรเมื่อกู้ เป๋นศัตรู๋เมื่อทวง นะ ทวงแล้วบ่ได้อะ ผิดใจ๋กั๋นแหม นะ ก๋ายเป๋นผิดใจ๋กั๋น เนี่ย เปิ้นว่าบ่แต๊บ่ว่าเนี่ย จะไปขอยืมสตางค์กั๋นเน่อนะ จะไปหื้อสตางค์ยืมกั๋น เพราะเนี่ยหยังมันจะอย่างเอี้ยกะ เวลายืมแล้วคืนก็ดีไป แต่ถ้าเจอคนตี้บ่มีสัจจะเนี่ย ก๋ายเป๋นบ่ผ่อหน้าผ่อต๋า ผิดใจ๋กั๋นไปเหีย ไปทวงในเฟซบุ๊กก็ว่า สะหน้าสะต๋ากั๋นก็มีนะ ไปทวงก๋างหมู่ก๋างจุมก็ว่าสะหน้าสะต๋าก็มี เนี่ย จาอี้ก็มีนะ เปิ้นก็เลยสอนกั๋นว่าจาอี้ ถ้า นะ ถ้าเฮาเนี่ย หื้อใผยืมครัวยืมสตางค์ไปแล้ว แล้วยืมแล้วหาย เปิ้นว่าต่อไปบ่ดีหื้อ เนาะ ต่อไปบ่ดีหื้อ นะ เพราะมันก็จะเอี้ย ยืมแล้วยืมหาย บ่มีสัจจะ นะ คนจาอี้นี่ก็ บ่น่าคบเต้าใดเนาะ เอ๊ะ บางคนก็สงสัยอะว่า เฮ้อ พระพุทธศาสนาเฮานี่เปิ้นสอนหื้อเมตต๋าบ่ใจ้กา สอนหื้อแบ่งปั๋นบ่ใจ้กา แล้วบ่าเดี่ยวนี้จาใดอะ ก๋ายเป๋นว่าสอนหื้อเป๋นคนใจ๋จืดใจ๋ดำไปเหียนี่ ก็เฉลยจาอี้ ศรัทธาญาติโยมตังหลาย ต้องสร้างความเข้าใจ๋ใหม่ ก๋านตี้เฮาบ่หื้อคนตี้บ่ฮู้จักคืนนี่นะ บ่ฮู้จักคืน ยืมไปยืมหาย บ่ฮู้จักคืนนี่ บ่ใจ้ว่าเฮาใจ๋ดำหรอก แต่เพราะว่าก๋านมีเมตต๋านั้นมันต้องมีเมตต๋า มีปัญญาตวยนะ บ่ใจ้มีเมตต๋าแล้วบ่มีปัญญานี่ก็ โอ้ ก๋ายเป๋นว่าเปิ้นฮ้องว่าตำน้ำพริกละลายแม่น้ำ ตำน้ำพริกละลายแม่น้ำ หมายความว่าใด แม่น้ำนี่มันกว้าง ตำน้ำพริกไปมันก็ มันไปอันนี้เนี่ยหยัง มันบ่มีรสชาติอะ มันก็จ๋างไปเหีย หายไปอะ บ่มีประโยชน์อันใดนะ เหมือนกับคนมีเมตต๋าแต่บ่ประกอบด้วยปัญญา ถ้าเฮาขืนหื้อเขายืมต่อๆ ไป ก็เท่ากับว่าเฮาเนี่ยส่งเสริมหื้อคนคนนั้นเนี่ยมีนิสัยบ่ดี เขาก็จะเอานิสัยจาเอี้ยไปใจ๊กับคนอื่น เขาก็จะแกล้งไปยืมคนอื่น แล้วก็ยืมหายนะ ไปยืมกับคนต่อๆ ไปอย่างเอี้ยนะ ก็ก๋ายเป๋นส่งเสริมหื้อเขานี่มีบาปมีกรรม ไปเบียดเบียนคนอื่นต่อไปแหม พอกพูนนิสัยเป๋นคนตี้บ่มีสัจจะนะ ไปกดไปโก๋งเปิ้น และตี้สำคัญนี่เป๋นก๋านปกป้องนะ ทรัพย์สินของครอบครัวเฮาตวย นะ ก็ไปอยู่บ้านป้อผัวแม่ผัว บ่ใจ้ว่าเปิ้นมาขอยืมอะหยังก็หื้อเปิ้นยืมไปหมดอะ ก็เยียะหื้อครัวของในบ้านในจองป้อผัวแม่ผัวในครอบครัวเฮาเนี่ยฉิบหายเนาะ มันก็บางหายไปติ๊กๆ อะนะ ก็เยียะหื้อคนในครอบครัวนี่มองเฮานี่ว่า โอ้ บ่ไหวละ เอามาอยู่ตวยนะ ก็บ่ฮักษาเข้าของในบ้านในจอง ใจ๋ดีเกินเหตุ เอาไปแจกจ่ายไปหื้อคนอื่นนะ บ่ฮักษาครัว นี่ อย่างอี้เนาะ เฮาไปเอ็นดูเขานะ นักเล่าล้ำไปก็บ่ดีนะ อย่างกำตี้เปิ้นว่า เอ็นดูเขาเอ็นเราขาดเนี่ยนะ เนาะ เพราะฉะนั้นเนี่ย จะปาครอบครัวเฮาเนี่ยเดือดร้อนตวยนะ ก็บ่ดี ส่วนข้อตี้ห้า ข้อตี้ห้านี่ ให้ทั้งผู้ที่ให้และไม่ให้ เอ๊ะ ฟังแล้วจาใดนี่ งงก่อ ให้ทั้งคนที่ให้และไม่ให้ ก็ตะกี้ข้อตี้สี่เพิ่งบอกไปว่าบ่หื้อนะ แต่ข้อตี้สี่บอกว่าบ่หื้อแก่คนตี้บ่หื้อ แล้วบ่าเดี่ยวนี้บอกว่าให้ทั้งคนที่ให้และไม่ให้ เอ๊ะ จาใดนี่ กำอู้เนี่ยมาปิ้นไปปิ้นมา นะ มันบ่ปิ้นอะ ศรัทธาญาติโยมตังหลาย ข้อตี้สามกับข้อตี้สี่นั้น ตี้ตะเกียบเปิ้นฮ้องว่า หื้อแก่คนตี้หื้อ ก็คือว่าเปิ้นใผมายืมนะ แล้วมาคืน เฮาก็หื้อเปิ้นไปแหมนะ ส่วนข้อตี้สี่ ใผมายืมแล้วบ่คืน เฮาก็บ่ควรหื้อต่อนะ ส่วนข้อตี้ห้านี่ หมายความว่าก๋านหื้อทานเนี่ย ศรัทธาญาติโยมตังหลาย มาคนละประเด็นนะ ก๋านสงเคราะห์จ้วยเหลือซึ่งกั๋นและกั๋นเนี่ยนะ อันนี้นี่เฮาต้องแป๋งใจ๋นะ แป๋งใจ๋หื้อปล่อยวางโดยบ่หวังสิ่งตอบแทนนะ บ่หวังผล ก็หมายความว่าเวลาใผตุ๊กข์ยากลำบากนะ ตุ๊กข์ยากลำบากมาขอเปิ้งบุญกับเฮา เฮาหันว่า โอ้ เปิ้นน่าเอ็นดูสงสารนะ ถ้าเปิ้นบ่ลำบากแต๊ๆ เปิ้นตึงบ่มาหาเฮา เฮาก็สงเคราะห์กั๋นไปเนาะ จ้วยเหลือ มีข้าวหื้อข้าว มีอาหารหื้ออาหาร มีสตางค์ก็จ้วยเหลือ หื้อสตางค์ไปนะ โดยจิตตี้เป๋นจิตเสียสละนะ อันนี้บ่ได้หมายความว่าเฮาจะต้องหวังอะหยัง อันนี้คือหื้อเปล่า เป๋นก๋านหื้อเปล่า เพราะหันว่าเปิ้นลำบากนะ ถ้าเปิ้นมาขอเปิ้งแหม เปิ้นยังลำบากอยู่นะ เปิ้นยังลำบากอยู่ เฮาก็จ้วยเปิ้นแหมนะ มาขอกี่ครั้ง ถ้าเปิ้นยังลำบากจ้วยเหลือตั๋วเก่าบ่ได้อะ เฮาก็ควรหื้อต่อไปนะ เขาอาจจะเป๋น นึกเถิงเป๋นบุญเป๋นคุณนะ วันหน้าวันต๋าเปิ้นอยู่จ้วยเหลือตั๋วเก่าได้ อยู่ดีมีสุข เปิ้นก็อาจจะมาคืนเฮาก็ได้นะ หรือว่าเปิ้นนะ ก็ยังจ้วยเหลือตั๋วเก่าบ่ได้ เปิ้นก็บ่สามารถจะเอามาคืนเฮาได้ อันนี้เฮาก็ถือว่าบ่ได้กังวลอะหยัง เฮาบ่ได้หวังผลตอบแทนจากผู้ตี้เฮาหื้อเขานะ ก็ถือว่าเป๋นก๋านสร้างทานบารมีไปเน่อ อันนี้นี่ก็เอาไว้ปลอบใจ๋สำหรับศรัทธาหลายๆ คนนะ บางพ่องเนี่ยหื้อเขายืมสตางค์ไปแล้วอะ มันบ่มาหื้อเฮา บ่มาคืนเฮาอะ ถ้าบางคนเนี่ยเปิ้นอาจจะบ่มีก็ได้เนาะ เฮาก็ถือว่า อ่ะ เฮากึ๊ดว่าคงบ่ได้คืนละนะ แล้วเขาก็บ่ได้มารบกวนเฮาต่อนะ ก็บ่เป๋นหยัง เฮาก็ถือว่าเป๋นก๋านทำบุญนะ หื้อตานไปเหียเนาะ กึ๊ดจาอี้มันก็จะใดอะนะ เบาใจ๋ไป ใจ๋เฮาก็มีความสุขเนาะ เฮาก็มีความสุข ใจ๋เฮาก็บ่ต้องมาเป๋นตุ๊กข์อะนะ บางพ่องนี่หื้อสตางค์เขาไปแล้วเนี่ย โอ้ รอวันรอคืนเขาจะเอามาคืนหื้อ แม่ใดก็บ่มาสักเตื้อ ก็เป๋นตุ๊กข์นะ ตุ๊กอกตุ๊กใจ๋นะ ก็เพราะอย่างอี้ แต่ถ้าเฮามากึ๊ดว่า โอ้ มันแท้บ่ได้คืนละ แต่ก็บ่เป๋นหยัง อ่ะ ก็ถือว่าเฮาทำบุญหื้อตานไป หรือกึ๊ดเหียว่า โอ้ จาติก่อนนะ จาติก่อนเฮาแท้เป๋นหนี้เป๋นสินเปิ้น จาตินี้เปิ้นมาทวงของเปิ้นคืนนะ กึ๊ดจาอี้ก็สบายใจ๋ไปละเนาะ มันก็บ่ตุ๊กอกตุ๊กใจ๋ต่อไปดีนะ อันนี้เปิ้นฮ้องว่า ข้อตี้ห้านี่นะ ให้ทั้งผู้ที่ให้และไม่ให้ ก็หมายถึงว่าเปิ้นมาขอยืมอะหยัง มาขอความจ้วยเหลือนะ เปิ้นอาจจะขอไปแล้วเปิ้นว่า โอ้ บ่มีคืนหื้อเน่อ ก็บ่เป๋นหยังนะ หรือเปิ้นจะเอาปิ๊กมาคืนก็ดีไปเนาะ ก็บ่เป๋นหยัง ส่วนข้อตี้หกนะ ข้อตี้หก ข้อตี้หกนี่ว่าจาใด ข้อตี้หกนี่ว่า นั่งหื้อเป๋นสุขนะ นั่งหื้อเป๋นสุข หมายความว่าจาใด ฟังผ่อเผินๆ อาจจะแปลกใจ๋ก็ว่า เออ ป้อเป๋นระดับมหาเศรษฐี สอนลูกสาวว่าก่อนแต่งงานไปว่า อยู่บ้านผัวนี่นั่งหื้อเป๋นสุข จาใดอะ บ่ได้หมายความว่าหื้อลูกสาวนี่ไปเถิงปุ๊บ หื้อไปซื้อโซฟานะ นุ่มๆ นะ โซฟาเบาะนวมราคาแปงนะ หรือเอาเก้าอี้ไฟฟ้ามานวด มานั่งนอนหื้อมันสบายใจ๋ บ่ใจ้นะ แต่เปิ้นก่ำลังสอนกำว่านั่งหื้อเป๋นสุขนี่ มันเป๋นปริศนาธรรม หมายความว่าก๋านฮู้จักตี้ต่ำตี้สูง ฮู้ว่าตั๊ดใดมันควรนั่งนะ ตั๊ดใดบ่ควรนั่งนะ หมายความว่าบ่ดีไปนั่งขวางหูขวางต๋านะ บ่ดีไปนั่งขวางตางเดินคนใหญ่ อันนี้เปิ้นฮ้องว่านั่งหื้อเป๋นสุข ก็หมายความว่านั่งหื้อมันถูกตี้ถูกตาง บ่ดีไปนั่ง มันขวางหูขวางต๋าป้อผัวแม่ผัว เปิ้นจะเตียวจะย่าง มานั่งมาขัดมาขวาง ขวางตางเดินเปิ้น แน่ เปิ้นก็เยียะหื้อเปิ้นหงุดหงิดใจ๋นะ อย่างอี้เป๋นต้นนะ นี่เปิ้นสอนว่าหื้อฮู้จักตี้นะ ตี้นั่ง ตี้สูง ตี้ต่ำนะ เวลานั่ง นั่งตัง นั่งสูงกว่านะ นั่งบนเก้าอี้ ป้อแม่ผัวนั่งปื้น อย่างอี้นี่ เปิ้นฮ้องว่านั่งบ่เป๋นสุขละ นั่งบ่ถูกตี้นะ นั่งบ่ผ่อตี้สูงตี้ต่ำ นั่งสูงกว่าคนใหญ่ก็บ่ดีนะ บ่าเดี่ยวนี้ศรัทธาญาติโยมตังหลายนะ เฮาก็ต้องหมั่นสอนลูกสอนเต้าพ่องเนาะ ลูกหลานนี่ บางเตื้อละอ่อนเนี่ย ถ้าคนใหญ่บ่ได้สอนนี่ ละอ่อนก็กึ๊ดว่ามันถูกนะ ป้อแม่ ปู่ย่าต๋าทวดนั่งปื้น ลูกหลานนี่นะ นั่งบนเก้าอี้ เล่นเกม เล่นโทรศัพท์มือถือ บ่ได้สนอกสนใจ๋ บ่ได้ผ่อหยัง ถ้าเป๋นสมัยตะก่อนนี่ อู้ เปิ้นใส่ใจ๋รายละเอียดเหล่านี้เนาะ คนเฒ่าคนแก่นี่ ละอ่อนนี่นั่งสูงตึงบ่ได้นะ นั่งสูงกว่าคนใหญ่นี่ตึงบ่ได้ ฮ้องลงทันทีอะเนาะ โอ้ อาตมาเป๋นละอ่อนนี่ก็โดนสอนมาจะเอี้ย โอ้ บ่ได้นะลูก เอ้า ลงมา ลงมา ใผว่าสักเตื้อ คนเฒ่าคนแก่เปิ้นนั่งตังลุ่มตังล่าง จะไปนั่งบนเก้าอี้สูงกว่าได้จาใด นี่ มันก็เลยปลูกฝังนะ ปลูกฝังมารยาทของละอ่อนนะ พอใหญ่ขึ้นมาก็ฝึกนั่งอย่างเอี้ยนะ เปิ้นฮ้องว่านั่งให้เป๋นสุขนะ นั่งหื้อเป๋นสุขนะ อย่างอี้เป๋นต้น หรือนะ เวลานะ ไปอยู่บ้านป้อผัวแม่ผัว ป้อแม่เปิ้นเยียะก๋านเยียะงานอยู่นะ เยียะก๋านเยียะงานอยู่ มาลูกใป๊จะมันนะ นั่งเป๋นตี้นะ นั่งบ่มเป๋นตี้เป๋นตี้ เมาก้าก้มเล่นโทรศัพท์มือถือ มัวนั่งผ่อซีรีส์ ผ่อหนัง ผ่ออะหยังในมือถือไป ใค่หัวเหือดหยังไป บ่ผ่อเหนือผ่อใต้อะ อย่างอี้นี่บ่ได้อะเนาะ บ่เจริญหู บ่เจริญต๋า ป้อแม่ผัว อย่างอี้นี่อาจจะอยู่ได้บ่เหมินนะ นะ ชะตากรรมนี่ถ้าจะบ่เหมินละนะ เนี่ยเปิ้นฮ้องว่านั่งให้เป๋นสุข ก็คือต้องผ่อเหนือผ่อใต้ดีๆ นะ เวลาเปิ้นเยียะก๋าน เฮาก็ต้องไปจ้วยเปิ้นทำ เปิ้นทำก๋านทำงานแล้วก็ก่อยมันยังมาอยู่มาพัก นะ อย่างอี้นะ แหมกรณีนึ่งเปิ้นว่าคนใหญ่เวลาเดินเข้ามาในห้องเนี่ย เฮาเป๋นผู้น้อย เป๋นลูกเป๋นหลานนะ นั่งเก้าอี้นะ ก็ควรลุกขึ้นยืนฮับเนี่ย เปิ้นเยียะแผวขนาดนี้นะ สมัยก่อนนะ หรือว่าถอยไปนั่งในตี้เหมาะสมนะ หื้อคนใหญ่มานั่งแตนนะ เนี่ย เปิ้นสอนมารยาทนะ ในข้อนี้นะ เนี่ย ป้อผัวผู้เป๋นเศรษฐีเนี่ย มาตี๋ความฟังบางเตื้อเนี่ย หาว่าอันป้อสอนลูกสาวเนี่ยในตางบ่ถูกนะ ตี้แต๊เนี่ยเปิ้นสอนจะถูกอะ แต่เปิ้นอู้สั้นนะ อู้เป๋นปริศนาธรรม ก็ต้องเอามาแกะมาถอดรหัสออกมา เนาะ ต้องเปิ้นสอนหื้อฮู้จักตี้สูงตี้ต่ำนะ นั่งหื้อมันถูกตี้ถูกตาง หื้อเกียรตินะ คนในบ้านในจอง บ่ยกต๋นข่มคนอื่น นี่นะ ไปนั่งตังใดก็นั่งหื้อมันแบบเป๋นสุขตึงเปิ้นตึงตั๋ว ก็คือว่านั่งตั๊ดใดแล้วเนี่ยเปิ้นบ่ว่าหื้อนะ ใผบ่ว่าหื้อว่าบ่เหมาะสมเนี่ยนะ จะอี้นะ ต่อไปข้อตี้เจ็ดนะ ข้อตี้เจ็ดแล้วเนาะนะ ข้อตี้เจ็ดนี่ว่าจาใด กิ๋นหื้อเป๋นสุขนะ กิ๋นหื้อเป๋นสุขนี่เหมือนกั๋น ตะกี้นั่งหื้อเป๋นสุข ข้อนี้ว่ากิ๋นหื้อเป๋นสุข กิ๋นหื้อเป๋นสุขนี่บ่ได้สอนลูกนะ หื้อ หมายความว่า เน่อ ไปอยู่บ้านป้อผัวแม่ผัวนี่ ใค่กิ๋นเนี่ยหยังก็กิ๋นเต็มตี้เน่อ ชาบูหมูกระทะ หมาล่าจิ้นจุ่มมันหยังนี่ เต็มตี้เน่อลูกเน่อ ใค่อยากใค่กิ๋นหยังเต็มตี้ จะไปหื้อมันกั้นมันอยากอี้นะ บ่ใจ้นะ เปิ้นบ่ได้สอนว่าจาอั้น ไอ้กำว่ากิ๋นหื้อเป๋นสุขนี่ คนบ่าก่อนบ่าเก่า เปิ้นสอนหื้อฮู้จักปรนนิบัติคนในบ้านในจองหื้อเรียบร้อยก่อน คนในอินเดียเนี่ย ศรัทธาญาติโยมตังหลาย อาตมาเกยไปเฮียนอยู่หั้น 2 ปี๋ ก็ไปสังเกตเนาะ แม่บ้านแม่เฮือนเนี่ยนะ เวลาเยียะกับข้าวกับป๋านี่ เปิ้นจะต้องหื้อลูก หื้อสามี หื้อป้อผัวแม่ผัวได้กิ๋นก่อน หื้อลูกป้อจายได้กิ๋นก่อน ใผเป๋นลูกสาวนี่ต้องกิ๋นพ่อแม่ แม่ลูนเปิ้น นี่ เปิ้นสอนกั๋นจาอี้นะ เปิ้นสอนหื้อปรนนิบัติดูแลคนในบ้านหื้อเรียบร้อยนะ หื้อเรียบร้อย สะใภ้ตี้ดีจะต้องจัดแจ๋งกับข้าวกับป๋านะ ตื่นก่อนนอนทีหลังนะ ตื่นก่อนนอนทีหลัง ตื่นมาลุกเจ๊านะ นึ่งข้าวเป่าไฟ จัดแจ๋งกับข้าวกับป๋า เจิญป้อเจิญแม่นะ เจิญป้อเจิญแม่ผัว เจิญผัวมากิ๋นข้าวก่อน นี่ สมัยก่อนเปิ้นเยียะกั๋นจาอี้ลอ บ่าเดี่ยวนี้ก็บ่เป๋นหยังนะ สิทธิมนุษยชน กิ๋นพร้อมกั๋นก็ได้ กิ๋นพร้อมกั๋นก็ได้ แต่เปิ้นก็ต้องเป๋นหน้าตี้ของผู้เป๋นภรรยานะ ตี้จะต้องจัดแจ๋งแต่งดานะ เยียะกับข้าวกับป๋า นี่ยิ่งนะ แม่ญิงคนใดนี่นะ เยียะกับข้าวลำเนี่ย เปิ้นฮ้องว่าเสน่ห์ปายจวักนี่เนาะ ตี้เวลามีครอบครัวไปแล้วอยู่กั๋นเมินเนี่ยนะ เสน่ห์เยียะกับข้าวลำเนี่ยก็มีส่วนนะ มีส่วนตี้เยียะหื้อครอบครัวนั้นเปิ้นอยู่กั๋นเมินนะ นะ สามารถดึงมัดใจ๋นะ ป้อผัวแม่ผัวสามีได้นะ ลูกหลานตันเต้านะ ว่า โอ้ กิ๋นข้าวกับเมีย กิ๋นข้าวกับลูกใป๊นี่ลำ เปิ้นเยียะกิ๋นลำ อย่างอี้นะ ในยุคปัจจุบันนี่นะ ทุกคนนี่มันก็เป๋นสังคมเร่งรีบเนาะ มันก็บ่จ๋ำเป๋นจะต้องว่าหื้อป้อผัวแม่ผัวกิ๋นก่อนนะ ทุกคนก็กิ๋นพร้อมกั๋นอย่างตี้ว่า แต่ก็ต้องทำหน้าตี้นะ ทำหน้าตี้หื้อมันเรียบร้อยนะ เยียะหื้อมันเรียบร้อย มันเป๋นเสน่ห์เนาะ เปิ้นฮ้องว่ากิ๋นหื้อเป๋นสุขนะ ในข้อนี้นะ กิ๋นข้าวนะ บ่ใจ้ว่ากิ๋นข้าวหื้อเป๋นสุข แต่ว่ากิ๋นใจ๋ เยียะหื้อได้ใจ๋ ได้ใจ๋ป้อ ได้ใจ๋แม่ สามี หื้อเปิ้นมีความสุขนะ แปลว่ากินให้มีสุขนะ อย่างนี้เป๋นต้น บางครอบครัวนี่เอาเรื่องเครียดๆ เอาปัญหาหนี้สิน เอาเรื่องลูกสอบตกนะ มาอู้กั๋นบนวงกิ๋นข้าวของ อันนี้เปิ้นฮ้องว่ากิ๋นบ่เป๋นสุขแล้วนี่นะ เปิ้นว่าเวลากิ๋นข้าวนี่บ่ดีเอาเรื่องบ่ดี เรื่องเครียด เรื่องจ่ม เรื่องด่าเนี่ย บ่ดีเอามากิ๋นใน บ่ดีเอามาอู้กั๋นในวงข้าว มันจะปาคนรอบข้างกิ๋นข้าวบ่ลำนะ อันเนี้ยก็ข้อนึ่งนะ ตี้เปิ้นฮ้องว่ากิ๋นให้เป๋นสุขนะ พยายามเอาความสำเร็จมาอู้กั๋นนะ เพราะฉะนั้นกิ๋นหื้อเป๋นสุขก็คือดูแลจัดก๋านอาหารคนในครอบครัวต๋ามสมควรเนาะ กิ๋นก็กิ๋นด้วยความพร้อมหน้าพร้อมต๋า สนทนาก็สนทนาแต่เรื่องดีๆ นะ หื้อเยียะเจริญอาหารเจริญใจ๋ บางเตื้อกับข้าวก็บ่ลำอะ แต่ว่าเรื่องราวเอามาอู้ในวงข้าวนี่มันเป๋นเรื่องดี โอ้ สอบป๋ายภาคนี่นะ ช่วงนี้ก็หลายผู้หลายท่านเนาะ ป้อแม่คนเปิ้นก็เอาความสำเร็จของลูกเนาะ เอาผลก๋านเฮียนมาโชว์นี่ โอ้ ไปกิ๋นข้าวนะ อู้เรื่องผลก๋านเฮียนของลูกดีเนี่ยก็ม่วนเนาะ กิ๋นข้าวลำ อ้าว เจริญปอน นมัสก๋านเจ้า อ้อ เจริญปอน แม่หยังก่อ แม่จ๋ำกั๋นได้เนาะ เดี๋ยวก่อนเน่อ แม่บัวขาย โอ้ เปลี่ยนเบอร์แหมอ่ะ เปลี่ยนเบอร์มา เปลี่ยนเบอร์อะ เสียงอันใสขึ้นน่ะ เสียงใสก๊ะ เปลี่ยน ฟังตลอดนะพระอาจ๋ารย์ สาธุ สาธุ ฟังตลอดเนาะ เจ้า อ้าว ฟังต่อ ยังบ่ครบ 10 ข้อเตื้อนะ เจ้า ฟัง ยัง ยัง ฟังหนีไปไหนเตื้อ ฟังโทรเลย สาธุ สาธุ สาธุเจ้า เจริญปอน พระอาจ๋ารย์เน่อ สาธุ อ้าว เอา มาต่อนะ ตะกี้ว่าจะใดก็กิ๋นหื้อเป๋นสุขนะ กิ๋นข้าวในวงข้าว มีเรื่องเอามาเล่าก็เอาเรื่องดีๆ มาอู้มาจ๋ากั๋นนะ เอาผลก๋านเฮียนของลูกของเต้าดีๆ มาอวดกั๋นนะ ในวงข้าว เอาเรื่องดีๆ มาอู้นะ มันก็จะเยียะหื้อกับข้าวมื้อนั้นลำนะ กิ๋นข้าวก็ลำนะ อันนี้ข้อตี้เจ็ดแล้วเนาะ กินให้เป็นสุข ต่อไปข้อตี้แปด ข้อตี้แปดนี่ว่าจะใด ว่านอนให้เป็นสุข นี่ เรื่องนอนของเราเนาะ นะ นอนให้เป็นสุข ข้อนี้นี่ก็สำคัญอยู่ นอนให้เป็นสุขบ่ได้หมายความว่าหื้อไปซื้อตี้นอนนุ่มๆ หนาๆ ตี้มันมีสปริงหลายๆ จั๊น เอามานอน หรือว่าซื้อตี้นอนหมอนยางพาราราคาแปงๆ มาหนุนมานอน บ่ใจ้นะ กำว่านอนหื้อเป็นสุข หมายความว่าจะใด หมายความว่าก๋านทำหน้าตี้ของคนเป๋นเจ้าบ้าน เป๋นแม่หอแม่เฮือนนะ หื้อสมบูรณ์นะ แบบก่อนตี้จะหลับต๋าลงแต่ละครั้งแต่ละคราวนะ เปิ้นฮ้องว่าตื่นก่อนนอนทีหลัง เนาะ ศรัทธาญาติโยมตังหลาย ก่อนจะเข้านอนนี่ หน้าตี้ของเฮาคือหยัง เปิ้นฮ้องว่าเดินตรวจตราผ่อ ผ่อฟืนผ่อไฟในเต๋าแก๊ส ปิดสนิทหรือยัง เนี่ย บ่ดีหื้อแก๊สมันฮั่ว ก่อนหลับก่อนนอน ผ่อน้ำก๊อกมันไหลมา มันไหลโจกโจกโจกก่อเหียนะ ถ้ามันไหลก็ต้องรีบปิด ถ้าบ่ปิดก็ปู๊นน่ะ สิ้นเดือนเดี๋ยวก็บิลก้าน้ำมาก็แปงนะ ไฟเปิดละไว้ก่อนะ เปิดละไว้ก็ปิดนะ เปิดไว้เฉพาะจุดตี้มันสำคัญนะ เอาไว้ส่องแสงสว่างกั๋นขโมยนะ ถ้ามันบ่จ๋ำเป๋นบางจุดก็ปิดเหีย มันจะได้บ่เปลืองไฟนะ นอนก็จะได้เป๋นสุข นี่นะ มันจะบ่ได้ช็อต นี่ ประตู๋หน้าต่างนะ ลงกลอนดีหรือยังนะ ถ้าลงบ่ดีก็ต้องตรวจเช็คหื้อดีนะ กั๋วขโมยขโจรจะขึ้นบ้าน นี่ เปิ้นนะ เฮาก็จะได้นอนอย่างเป๋นสุข เปิ้นว่า หื้อไปผ่อห้องคนละ ผู้หลักผู้ใหญ่ พ่อป้อแม่นะ เปิ้นเป๋นจาใด ได้นอนหลับสบายก่อ ผ้าห่มหมอนมุ้งพร้อมก่อ นี่ เข้านอนเรียบร้อยดีก่อ นี่ คนสมัยแต่ก่อนเนี่ยนะ คนเป๋นเมียเนี่ย เป๋นแม่ญิงเนี่ยนะ โอ้ แต่ก่อนเนี่ยเป๋นผู้ตี้เสียสละนะ ตุ๊กนะ เถิงบ่ใจ้ว่าก้าสามีไปตุ๊กเยียะก๋านเยียะงานตังนอกบ้าน จะว่าผัวตุ๊กอย่างเดียวบ่ได้ เมียอยู่บ้านก็จื้อว่าเปิ้นก็ตุ๊กในบ้านเหมือนกั๋นเนาะ ดูแลทุกสิ่งทุกอย่างนะ แม้จะหลับก็ต้องหลับทีหลังนะ ลูกเต้าก็ต้องผ่อกอยหื้อเรียบร้อยนะ ลูกเต้าหลับนอนดีหรือยังเนี่ย บางพ่องนี่ผ่อไปเถิงวันผูกปู๊นนะ เสื้อผ้าลูกจะไปโรงเรียนรีดหรือยัง นะ สามีจะไปเยียะก๋านวันผูก ผ้ารีดหรือยังเนี่ย ก็ต้องเตรียมไว้หื้อพร้อม นี่ บ่ใจ้ธรรมดาแล้วเนาะ อันนี้แหละเปิ้นฮ้องว่านอนให้เป็นสุข ก็คือว่าก่อนหลับก่อนนอนก็ต้องตรวจหน้าต๋าหื้อมันเรียบร้อย เฮาเถิงจะหลับอย่างมีความสุข บ่ต้องระแวง บ่ต้องสะดุ้งนะ บ่ต้องสะดุ้งตื่นเมื่อค่ำเมื่อคืนนี่นะ เมื่อเฮาเนี่ยในฐานะป้อบ้านแม่บ้าน ได้ทำหน้าตี้ผ่อตรวจตราความเรียบร้อย อะหยังเรียบร้อยนะ ดูแลความปลอดภัยของทุกคนนะ ในบ้านแล้วนี่นะ เวลาเฮาจะล้มตั๋วนอนลงเนี่ย หัวเถิงหมอนปุ๊บนะ เฮาก็จะได้หลับอย่างสนิทใจ๋ อย่างสบายใจ๋นะ ด้วยความร่มเย็นนะ บ่ต้องนอนผวาตื่นก๋างดึกก๋างดื่น ว่า โอ้ ขโมยขโจรจะงัดบ้านเฮาก่อนะ เอ๊ะ แก๊สมันจะระเบิดก่อนะ ไฟฟ้าจะช็อตก่อ นี่นะ อันเนี้ยคือความหมายของกำว่านอนหลับอย่างผู้มีสตินะ นอนหลับอย่างคนตี้เปิ้นมีความรับผิดชอบนะ มันเถิงจะเป๋นก๋านนอนหลับตี้มีความสุขอย่างแท้จริง อู้เถิงเรื่องนั่งนะ นั่งกิ๋นนอน เนาะ ยังเป๋นสุขนี่ อาตมาก็นึกเถิงนิทานปริศนาธรรมของเซนอยู่เรื่องนึ่งเนาะ เข้ากับโอวาทของเศรษฐีนี่พอดีอะนะ มีจายหนุ่มคนนึ่ง เดินตางข้ามน้ำข้ามทะเลไปหาอาจ๋ารย์เซนนะ มีจื้อเสียง พอไปเถิงไปกราบถามอาจ๋ารย์ว่า ต้านอาจ๋ารย์ครับ ผมนี่ใค่ฮู้ว่าก๋านปฏิบัติธรรมขั้นสูงสุดของอาจ๋ารย์เนี่ยคืออะหยัง ต้านอาจ๋ารย์ต้องมานั่งสมาธิวันละ 10 ชั่วโมง เดินจงกรมนะ ต้องเดินจงกรมบนตะปูก่อ อาจ๋ารย์เซนก็ยิ้มอ่อนๆ แล้วก็ตอบสั้นๆ ว่า ก๋านปฏิบัติธรรมของข้าพเจ้าบ่มีหยังซับซ้อน ถ้าหิวก็กิ๋น ใค่หลับก็นอน ตะเอียะ จายหนุ่มฟังอย่างอี้แล้วก็แป๋งหน้างง นะ แป๋งหน้างง แป๋งหน้านิ้วคิ้วขมวดเข้าหากั๋นละ ก็เลยถามอาจ๋ารย์ปิ๊กไปว่า อาจ๋ารย์ครับ แล้วถ้ากิ๋นกับนอนแล้ว ใผๆ ในโลกนี่เขาก็กิ๋นกับนอนกั๋นได้เหมือนกั๋นนะกะ หมาแมวมันก็กิ๋นก็นอน ก็บ่หันมันจะแปลกตรงไหนอะ จาใดเถิงเรียกว่าก๋านปฏิบัติธรรมขั้นสูงครับ อาจ๋ารย์เซนก็เลยอธิบายหื้อฟังอย่างลึกซึ้งว่า มันบ่เหมือนกั๋นนะโยม เวลาคนทั่วไปตี้กิ๋นข้าว เขาบ่ได้แค่กิ๋นข้าว แต่ใจ๋ของเขานั้นปรุงแต่งนะ ล่องลอยไปร้อยแปดอย่างปันเก้า ปากเคี้ยวข้าวไป ใจ๋นึกไปตางอื่นไปเนาะ เอ้า ว่าจาใดแม่ แม่น้อย แม่ฟังอยู่ อ้าว สาธุเน่อ เจ้า กั๋วหลับละ ยะ เปิ้นบอกหื้อโทรก็บ่โทร เถิงเวลาเปิ้นบรรยายมาโทร เดี๋ยวเต๊อะ ก็เนี่ยจะได้ บ่าเดี๋ยวมันก่ำลังโทรติดน่ะ เดี๋ยวอู้ปุ๊ดเกิ่งปุ๊ดก๋างนี่จ๋ำหยังบ่ได้ละเนี่ย นะ บ่ปุ๊ดแล้ว บ่าเดี๋ยว 9 โมง 35 แล้ว สาธุ อ้าว อี้นะ สาธุ ขอบคุณหลายๆ เน่อ เจริญปอน เจ้า แม่เป๋นก๋ำลังใจ๋ ขอบคุณ ขอบคุณ นะ เอ้า เถิงไหนละ เถิงอัน นายคนนี้ก็ถามอาจ๋ารย์ แล้วอาจ๋ารย์ก็บอกว่า โอ้ มันไปเหมือนกั๋นจาใด เนาะ มันไปเหมือนกั๋นจาใด คนกิ๋นข้าวนี่นะ ใจ๋มันบ่อยู่กับเนื้อกับตั๋วก็มีนะ บางคนนะ ปากเคี้ยวอยู่อะ ใจ๋กึ๊ดไปอันเจียงใหม่ กรุงเทพฯ ตี้ไหนตี้เบาบ่ฮู้นะ กึ๊ดไปหาหนี้สินก็มี กึ๊ดไปหาหวยงวดหน้าวันพูกนี่ก็มี เวลาตี้จะเข้านอน ก็บ่ได้นอนหลับ แต่กระสับกระส่ายใจ๋ กึ๊ดไปกึ๊ดมา กังวลสารพัดอย่าง กึ๊ดเถิงเรื่องอันอดีตพ่อง กึ๊ดเถิงวันพูกพ่อง โอ้ วันพูกอัน มันจะออกเลขหยังจ๊ะ นะ จ๋นต้องอาศัยยานอนหลับพ่อง บางคนนี่ ใจ๋บ่อยู่กับเนื้อกับตั๋ว กึ๊ดหน้ากึ๊ดหลังอยู่หั้นน่ะ นะ เปิ้นก็บอกว่า อาจ๋ารย์เซนก็เลยบอกว่า ส่วนอาจ๋ารย์ข้าพเจ้าเนี่ยนะ ส่วนข้าพเจ้าเนี่ย นะ ฮู้ตั๋วว่ากิ๋นก็คือฮู้ว่ากิ๋น นะ ขณะกิ๋นก็ฮู้อยู่ว่าอาหารอยู่ตรงหน้า เวลานอนก็ฮู้จักปล่อยวางทุกสิ่งทุกอย่าง บ่กึ๊ดเรื่องเล่าอดีต บ่กึ๊ดอันวางแผนอนาคตเตื้อ อยู่กับปัจจุบัน หลับก็หลับสบายนะ บางคนนี่จ่มเหรอ โอ้ นอนบ่หลับ นอนบ่หลับนี่นะ ศรัทธาญาติโยมตังหลายเน่อ วิธีแก้นะ ก่อนหลับก่อนนอนนี่บ่ต้องไปกึ๊ดหยังสักอย่างอะ วันพูกฝนจะตก ฟ้าจะฮ้อง ไผจะเป๋นอะหยังจาใดเนี่ยนะ บ่ต้องไปกังวลมันสักอย่าง ปล่อยจิตปล่อยใจ๋หื้อว่าง เดี๋ยวมันก็หลับคนเดียว อาตมานี่บ่ใจ้ว่าอู้อวดตั๋วนะ บ่เกยเน่อมีปัญหาเรื่องนอนบ่หลับนี่นะ บ่มีเหรอ ก็ใจ๊วิธีจาเอี้ย บ่ต้องไปกังวลมัน แต่ถ้าสมัยต๋อนเป๋นละอ่อนเนาะ มันเป๋นละอ่อนเนี่ย แต่ก่อนนี่ก็ ถ้าฮู้ว่าวันพูกนะ คนใหญ่จะปาไปแอ่ว ปาไปเวียง ปาไปหั้นไปนี่นี่ ฮู้ ตื่นเต้นเนาะ นอนบ่หลับ นอนบ่หลับ ลุกเจ๊าแหมต่างหากนะ แต่บ่าเดี่ยวนี่บ่มีปัญหาจาอั้นน่ะ จะไปไหนก็จ้าง เถิงเวลามันก็ตื่น เถิงเวลามันก็อันหลับคนเดียวมันนะ บ่เกยมีปัญหาตะใด นี่ศรัทธาญาติโยมตังหลาย เรื่องนี้ก็สอนหื้อฮู้เรื่องสติเนาะ เกี่ยวกับก๋านกำหนดความสุขนะ โอวาทของเศรษฐีตี้สอนลูกสาวว่า นั่ง น่ะ นั่งหื้อเป๋นสุข กิ๋นหื้อเป๋นสุข นอนหื้อเป๋นสุข ก็คือก๋านสอนหื้อลูกสาวเปิ้นเนี่ยว่า เวลาเฮาจะทำอิริยาบถใดก็ต๋ามนะ ในบ้านของป้อผัวแม่ผัวก็หื้อมีสตินะ ทำด้วยความมีสติ มีความกตัญญู ทำด้วยความเคารพนอบน้อมต่อคนในบ้าน ต่อคนรอบข้าง ทำหน้าตี้ตั๋วเก่าหื้อมันดีตี้สุด ทำหน้าตี้ตี้มันอยู่ตังหน้าหื้อมันดีตี้สุด ปล่อยวางความวุ่นวายตังหลายนะ เมื่อเวลามีปัญหาอุปสรรคก็หื้อมีสติ มีปัญญาเอาไว้นะ ความสุขมันก็จะเกิดขึ้นได้นะ เอาละ ก็ใก้จะจบละนะ แหมข้อนึ่ง ข้อตี้ 9 ข้อตี้ 9 นี่ว่าจาใด พึงบำเรอไฟ พึงบำเรอไฟนะ หมายความว่าจาใด ฟังเผินๆ ก็เหมือนกับเปิ้นสอนหื้อเฮานี่ปู๋จาไฟก่ะนะ หื้อหมั่นปู๋จาเตียนก่ะหา โอ้ อันเดี๋ยวจะไปปู๋จาเตียนวัดมิ่งเมืองมูล เอาไปต๋ามกั๋นเน่อ นะ ฟังดูเหมือนว่าเปิ้นจะสอนจาอั้นก่ะ หื้อหมั่นก่อก๋องไฟก่ะ ตี้จริงแล้วนี่บ่ใจ้จาอั้นนะ มันเป๋นปริศนาธรรม ไฟในตี้นี้นี่บ่ใจ้ไฟตี้เผานะ แต่เป๋นไฟนี่หมายเถิงป้อแม่ผัว ป้อแม่สามี และก็ตั๋วสามีเนี่ย ถ้าบ้านไหนสามีแต่งเข้าบ้านเมีย ก็หมายเถิงป้อต๋าแม่ยาย และก็ตั๋วเมีย ตั๋วภรรยา อันนั้นแหละเปิ้นว่าหื้อเปรียบเหมือนเป๋นผู้มีพระคุณ เวลาลูกใป๊ไปอยู่บ้านป้อผัวแม่ผัว หรือบ้าน อยู่กับผัว เปิ้นหื้อยกย่องว่าป้อผัวแม่ผัว หรือสามี เป๋นผู้มีพระคุณ เป๋นกู้ชีวิตนะ เหมือนกับเป๋นเฮา เปิ้นหื้อเปรียบเทียบนะ เพราะว่าในสมัยก่อนเนี่ยเปิ้นก็เปรียบเหมือนกับว่าพราหมณ์ตังหลายนะ เวลาจะปู๋จาเทพเจ้าก็คือปู๋จาด้วยก๋านปู๋จาไฟ อันนี้ก็เหมือนกั๋นนะ ก๋านดูแลป้อผัวแม่ผัวสามีนะ ก็หื้อทำนะ หื้อทำด้วยความนะ เคารพนะ หื้อมีความเคารพนะ อย่างนี้ หื้อ เปิ้นเปรียบไฟนี่คือปู๋จาไฟก็หมายเถิงว่าหื้อความอบอุ่น หื้อความอบอุ่นแก่คนในครอบครัว ไฟนี่เปรียบเหมือนแสงสว่างนะ ไฟนี่เอาไว้ทำอะหยังก็ได้เนาะ ไฟเอามาหุงหาอาหาร ทำกับข้าวกับป๋า ไฟเอามาผิงแก้หนาวหื้อมันอุ่นนะ มันมีประโยชน์มีคุณ อันนี้เนี่ย ถ้าเฮาไปเล่นกับไฟ ไปลบหลู่กับมัน เอาไฟไปสุมไปท่วม ก็อาจจะเกิดก๋านทะเลาะเบาะแว้งกั๋นได้ เพราะฉะนั้นนะ ก็หื้อใจ๊ไฟเนี่ย หื้อมันพอดีพอดี ก็หมายเถิงว่าก๋านปฏิบัตินะ ต่อผู้หลักผู้ใหญ่ในบ้านในจองนะ ก็ทำหื้อด้วยความเคารพนะ ทำด้วยความเคารพนะ ก็ยกย่องว่าเปิ้นนั้นเป๋นผู้มีพระคุณ ป้อแม่สามีนะ เป๋นผู้มีพระคุณ สามีเป๋นกู้ชีวิตเนาะ เปิ้นป้อแม่อาบน้ำมาก่อน มีประสบก๋ารณ์มาก่อน เฮาก็เจื้อฟังนะ ด้วยความเคารพ ปรนนิบัติพัดวีหื้อเปิ้นมีความสุข หื้อเปิ้นมีความอบอุ่นนะ อย่างนี้นะ มีอะหยังก็หมั่นปรึกษาหารือเปิ้นเนาะ หื้อเกียรติเปิ้น นี่ อันเนี้ยเปิ้นสอนหื้อเฮานี่อยู่เป๋นนะ ข้อนี้นะ สอนหื้ออยู่เป๋น แต่ถ้าในกลับกั๋นนะ ถ้าเฮาไปก้าวร้าว ไปเถียงนะ ไปเถียงป้อแม่ผัว ไปเถียงผัวเนี่ย อะหยังก็ตั๋วเก่าถูกคนเดียวอะ อย่างอี้นี่ บ่ได้อะ บ่หื้อเกียรติซึ่งกั๋นและกั๋น บ่เคารพนับถือกั๋นนะ มันก็จะก๋ายเป๋นว่าไฟนี่มันจะลุกลาม แตนตี้จะเป๋นไฟอ่อนๆ เป๋นไฟมีคุณ ก็ก๋ายเป๋นว่าเป๋นไฟมีโต้ษ มาเผานะ มาเผามาวอดกั๋นได้นะ เออ เจริญปอน ฮัลโหล เจ้า ไหว้ ไหว้สาเจ้า เออ เจริญปอน อันนี้ใผก็แม่ อุ๊ย เออ ไปหลำวางเปิ้น สุมาเต๊อะ เฮ้ สุมา สุมา เออ เออ ขอสุมาเต๊อะ เอ้า แม่บัวลอยล่ะ เจ้า ไหว้สาเจ้า อ้าว ฟังอยู่เนาะ วันนี้ไหนแม่ตั้งใจ๋ฟังนะ เออ ดีแล้ว แม่ก็ฟังอย่างอันนะ วิสาขา กูเตียแม่หลับ 2 ทุ่มแม่ก็นอนแล้ว กะ วันนี้แม่นอนจะเหนื่อย แม่นั่งฟังเอง โอ้ ดีโล ดนจุฟังเน่อเนี่ย แม่ก็ฮู้เรื่องอย่างอันนะ วิสาขานะ เออ ดีก่ะ โอ้ เปิ้นมีจัดหลายต๋อนน่ะ เออ อันนี้เอาโอวาทมาหื้อฟัง 10 ข้อเนี่ย เออ เจ้า น่ะก่ะ เออ เดี๋ยวละ ดีใจ๋ ตะกี้ก็ไปสวดอัน อะหยังก็ ไปสวดเบิกกับหลวงป้อพระครูอุดมก็อู้เถิงอยู่ลอตะกี้อะ เหรอ เออ ตี้ไหน เล่า ไปสวดตี้ไหนเจ้า เออ ไปสวดวัดแม่ไซคำใก้ๆ เนี่ย ก็อู้กั๋นในรถเนี่ย เล่าขวัญแม่บัวลอยอยู่อะ บ่จ๋ามของกั๋นอยู่บ้านน่ะ เออ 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 กะ เออ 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 ดีโล เออ ดีใจ๋เน่อ ตี้เล่าขวัญนะ เออ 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 เปิ้นว่าไปแอ่วหาใผฮู้อัน ญาติกะ ตี้ว่า น้องสาว เออ น้องสาว บ่สบายอะ นั่นน่ะ เปิ้นอู้หื้อฟังอยู่ อ๋อ เจ้า เออ สาธุ สาธุ เจ้า เอ้า ดูแลกั๋นแหละ ก๋ำลังใจ๋เน่อ เออ สาธุ ขอบคุณหลาย เออ เอ้า ขอหื้อน้องสาวสุขภาพแข็งแรง โอ้ ดีละ ดีละ สาธุเน่อ เจ้า อ้าว สาธุ เดี๋ยวฟังหื้อครบ 10 ข้อเนาะ เจริญปอน เจ้า ฟังอยู่เจ้า อนุโมทนา อยู่ดีมีสุข เจ้า ไหว้สาเจ้า อ้าว แม่บัวลอยอยู่บ้านนางแลเนาะ ห้างฉัตรนางแลนะ ก็เนี่ย โอ้ ม่วนกั๋นเนาะ บ่ไปเครียดมันเนาะ แป๋งสุขภาพหน้าใจ๋หื้อมันเบิกบานม่วนไปนะ เปิ้นว่ายิ้มแย้มแจ่มใสนะ วันละนิดจิตแจ่มใส อายุมันจะได้อ่อน จะได้บ่เฒ่าบ่แก่เนาะ อู้เรื่องหยังก็เรื่องไฟนะ ตะกี้นะ หื้อบำเรอไฟ บำรุงไฟก็หมายถึงว่า ไฟในตี้นี้ก็เปรียบคือคนใหญ่ในบ้านในจอง ถ้าเฮาไปอยู่บ้านป้อผัวแม่ผัวก็คือยกป้อผัวแม่ผัวเนี่ยเป๋นผู้หลักผู้ใหญ่นะ หื้อเปิ้น บำรุงเปิ้นดีๆ นะ เป๋นเสน่ห์เนาะ เป๋นเสน่ห์ เฮาก็จะได้เป๋นลูกเป๋นเต้า เป๋นอะหยังตี้มีความอ่อนน้อมถ่อมตนนะ เปิ้นก็จะได้ฮักเหมือนลูกเหมือนเต้าแต๊ๆ นะ เออ มีหยังก็ป๋งปันหื้อหมดอะเนาะ นะ อันเนี้ยเปิ้นฮ้องว่าบำเรอนะ พึงบำเรอไฟนะ เอา ข้อสุดท้าย มันก็จะจับพอดีอะเนาะ เดี๋ยวอู้ข้อนี้จบแล้วก็หื้อโทรเข้ามาละนะ 0649495999 นี่ อ้าว ข้อสุดท้าย พึงนอบน้อมเทวดาในบ้าน นี่ พึงนอบน้อมเทวดาในบ้าน เตวดาในบ้านนี่หมายถึงใผนี่ หื้อไหว้อันเจ้าตี้เจ้าตาง เจ้าหอเจ้าเฮือนในบ้านในจองแม่นก่อ อันนี้เตวดาในบ้านนี่ก็หมายถึงป้อ ถึงแม่ ถึงปู่ ถึงย่า ตา ยาย นะ ตี้เฮาอยู่ร่วมกั๋นในบ้านในจอง นะ ในครอบครัว นะ พระพุทธเจ้าเปิ้นก็ตรัสย้ำเสมอเลยว่า ป้อแม่เหมือนพระพรหมของลูก นะ ก็ป้อแม่พระพรหมของลูก พระพรหมก็คือเตวดาองค์แรกของลูกนั่นนะ เนาะ หรือเป๋นพระอรหันต์ในบ้านเนี่ย เปิ้นว่าพึงนอบน้อมเทวดาในบ้านก็คือ นะ หื้อเคารพนับถือเจื้อฟัง นะ หื้อเคารพนับถือเจื้อฟังป้อแม่ในบ้านในจองเปรียบเหมือนเตวดา ศรัทธาญาติโยมตังหลายเนาะ เออ คนสมัยนี้นี่แปลกนะ ชอบไปแสวงบุญไก๋ๆ นอกบ้านนอกจองปู๊น เออ นะ ไปไหว้พระ ก็ไปไหว้วัดไหนตี้เปิ้นดังๆ ก็ปากั๋นไป เออ บางเตื้อนี่ถามว่าไหว้ป้อไหว้แม่ ปฏิบัติป้อต่อแม่หรือยัง เออ เอีย เออ นั่นน่ะ นะ ไปแสวงหาพระนอกบ้าน แต่ลืมพระในบ้านเนี่ย ก็จะไปลืม ไปไหว้ขอปอนเตวดาตังนอกตังบ้านนะ นะ แต่ลืมไหว้ป้อไหว้แม่นะ ลืมปฏิบัตินะ ต่อป้อต่อแม่นะ บางเตื้อซื้อครัวไปปู๋จาเตวดาตี้ไหนตี้เบา แต่ลืมปู๋จาเตวดาในบ้าน ข้ามล้ำไปนะ ข้ามไปอย่างอี้เนี่ยก็บ่ได้อะเนาะ เพราะฉะนั้นก่อนจะไปตังนอกนะ ก็ต้องปู๋จาเตวดาในบ้านเหียก่อน เนาะ ถ้าปู๋จาเตวดาในบ้านนะ เปิ้นก็จะปั๋นศีลปั๋นปอน หื้อเฮานั้นออกบ้านออกจองไปก็ไปดีมีสุขนะ ประสบความสำเร็จเจริญก้าวหน้า ก้าแม่นขายหมาน ก้าอย่างอี้เป๋นต้นนะ นะ อ้าว ครบ 10 ข้อแล้วนี่ ศรัทธาญาติโยมตังหลายนะ โอวาท 10 ข้อ ตี้ธนัญชัยเศรษฐีเนี่ยมอบนะ หื้อกับนางวิสาขาไปเนาะ เอา อันนี้ฮับสายเหียเนาะ เอา เจริญปอน เจริญปอน โอ้ แม่ศรีกุล เจ้า เออ นึกว่าหลับไปแล้ว บ่หลับแม่ แม่ไปอาบน้ำมาเดี๋ยวนี้ โอ้ ฟังอยู่เนาะ ฟังอยู่ เออ ชัดเจนดี คลื่นวัดบรรพต ชัดเจนดีเจ้า คลื่นวัดบรรพต เออ เจ้า บ่ได้ฟัง ไปลืมหยังเตวดาในบ้านเฮาเนาะ เออ บ่ได้ลืม บ่ได้ลืม เจ้า มีฮูปมีฮ่างเปิ้นอยู่นี่ เฮาก็ไหว้ เออ นั่นน่ะ ไหว้เปิ้นหั้น ดีแล้ว ปีใหม่เฮาก็แป๋งน้ำขมิ้นส้มป่อย เออ สวัสดีไปเปิ้น เออ นั่นกะ ดีอะ จ้ะ เดี๋ยวเปิ้นจะได้มาเข้าฝันบอกจกบอกใจ๋หื้อเนาะ จ้ะ หลวงพ่อเกษม ที่บ้านนั้น จ้ะ เปิ้นอยู่นี่กะ เออ พระเจ้าอยู่หัวเฮาก็สวัสดี เออ ดีอะ เออ เออ ไหว้เปิ้นมันๆ เตวดา เจ้า เปิ้น เตวดาเปิ้นมาบอกว่าอันเนี้ย ปะพระครูสิริกะอัน อันนี้ตวยเน่อ ใส่ติ๊บก้ากั๋นเตศน์หื้อเปิ้นตวยเน่อ อี้ว่า เจ้า เจ้า เป๋นหยังนั่นนะ นะ เฮาก็ทำบุญตวย เออ เออ ว่าเล่นได้ สาธุ เออ เจ้า ว่าเล่นก็บ่ม่วนนะ เออ สาธุ สาธุ ว่าเล่นก็บ่ม่วน อนุโมทนา จ้ะ สาธุนะ เจ้า สาธุ สาธุ เป๋นก๋ำลังใจ๋ เจริญปอน ขอบคุณเน่อ เจริญปอน ฝนตกก่อ ฝนตกก่อ โอ้ บ่ตกอะ ฮ้อนแล้วนี่ จ้ะ สาธุเน่อ จ้ะ อยู่ดีมีสุข เจริญปอน จ้ะ อยู่ดีมีสุข เจริญปอน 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 แม่อ้อยรอบสอง อ๋อ ว่าจะได้ ฮะ ฟัง ฟังอยู่ล่ะ ถ้ารายการจบมาได้ก็มันจะรับ อ๋อ ขนมแป๋งเรียบร้อย บ่ห่วงแล้วเนาะ บ่กังวลแล้วนะ ขนมเรียบร้อย นอนเป๋นสุข นอนเป๋นสุขแล้วเนาะ เฮ้ เฮ้ เจ้า เดี๋ยวกัน นี่มัน เออ เจ้า เออ บ่ต้องเป๋นกังวลว่าจะขายหมดบ่หมดนะ มันตึงหมดเนาะ เออ มันตึง เออ มันตึงเสี้ยงนะ เอามาสักเทื่อ เออ ขนมมา ขายบ่เสี้ยง ขายบ่เสี้ยงก็มาฝากพระครูสิริธรรมบัณฑิตแหละ เออ เออ บ่ได้ ถ้ายังอยู่ ถ้ายังนั่นนะ ป้อระโทนี่ไปอยู่ เออ บ่ได้กิ๋นตวยอะ เมื่ออัน เมื่อใดก็เสี้ยงอะ ขายหมดลึ่งอะ โอ้ ขนมอร่อยอะ ขนมอร่อยน่ะ กะย้อนฟังธรรม ฟังธรรมแป๋งขนมไปตวย กะมันลำอะเนาะ เจ้า ดีละ ดีละ วันนี้หลานสาวตั้งย่ามเบยอยู่ กะ โด โอ้ 500 ฮะ 500 กล่อง 500 สุด โอ้ เอาสตางค์ไปไว้ไหนปะล่ำอะ เอามาฝากเพ่เน่อ โอ้ ตรงนี้อยู่ค่ะ เอามาฝาก เอามาฝากเพ่ เป๋นทุนต่อไปเรื่อยๆ เออ เป๋นทุนต่อไปเนาะ เจ้า กำไรก็เอาไปทำบุญพ่อง ดีละ สาธุ เอา นมัสการเลย เจ้า อยู่ดีมีสุข ปะล่ำปะรวย เจริญปอน เจ้า อนุโมทนา สาธุ นะ แหม 5 นาที ใผจะโทรมาก็โทรเน่อ 064-949-5999 นะ อนุโมทนากับ นะ ตี้เปิ้นฟังตางเฟซบุ๊กไลฟ์นะ โยมชุติการ รอดพยัคฆ์ รอดพยันนะ กราบสาธุเจ้าฟังอยู่นะ ใผแหม โยมลำไพนะ เออ เจริญปอน เอ ออ แม่สมบูรณ์ รอบสอง รอบสาม สาธุ เออ เป๋นก๋ำลังใจ๋หื้ออยู่นะ ก็เลยบ่หลับ เออ บ่หลับเตื้อนะ เออ ดีละ ดีละ เออ เนี่ย ถ้า ดังแม่ เดี๋ยวนี้พระเจ้าในบ้านแม่มีละ ไปหมด เออ ไปหมดแล้วเนาะ เจ้า เป๋นหยังไหว้ เจ้าพระพุทธ เออ ไหว้ฮูป พระพุทธรูป เออ ไหว้ฮูปไหว้สาเปิ้นไปเนาะ ดีละ เจ้า ก็ เออ อนุโมทนา สาธุเนาะ อยู่ดีมีสุข เจ้า เจ้า ไหว้สาเจ้า เอา อนุโมทนาโยมสมจิต อินทรวิจิตรนะ ฟังตางเฟซบุ๊กไลฟ์ โยมสมควรใจน้อยนะ โยมหยังแหม ตี้เปิ้นฟัง ตั๊กตางเฟซบุ๊กไลฟ์นะ อายุมั่นขวัญยืน อยู่ดีมีสุข โยมบัวตอง อินสุวรรณนะ เออ ก็ฟังตางเฟซบุ๊กไลฟ์นะ พ่องก็จะมาตวยฟังย้อนหลังก็มีนะ ฟังแล้วก็เป๋นประโยชน์นะ ต่อเปื้อนเฟซตวยกั๋นก็กดไลก์กดแชร์กั๋นได้เนาะ กดไลก์กดแชร์หื้อเปิ้นได้ฟังต่อๆ กั๋นไปนะ อาจจะมีประโยชน์พ่องนะ หรือบ่มีประโยชน์ก็บ่เป๋นหยังเนาะ เออ ก็นะ สิ่งละอันพันละน้อยนะ เอามาฝากมาอู้หื้อกับศรัทธาตังหลายได้ฟัง บางพ่องก็ว่า โอ้ อี่แม่ก็เกยได้ยินได้ฟังมาพ่องละนะ ฟังแล้วก็ได้ฟังแหมก็จะได้แน่นนะ ความฮู้จะได้แน่น บางเตื้อก็มายืนยันนะ ข้อมูลเก่าว่า โอ้ อันนี้เกยฟังมาแล้ว มันได้มาฟังพระครูสิริธรรมบัณฑิตอู้วันนี้แหม โอ้ มันแม่นละนะ ถูกต้องละ เอ นะ ก็ขอบคุณทุกผู้ทุกท่านนะ ตี้โทรมาหื้อก๋ำลังใจ๋นะ ใผจะโทรมาแหมก็ได้นะ 064-949-5999 นะ โทรมาได้นะ จ๋ำได้ก่อนี่ 10 ข้อนะ เดี๋ยวจะสรุปหื้อฟังแหมกำนะ 10 ข้อนี่มีหยังพ่องนะ เพื่อเปิ้นจะเอาไปสอนลูกนะ สอนเต้า เวลาจะออกไปอยู่ครอบครัว ไปมีครอบครัวใหม่นะ แน่ เปิ้นสอนลูกนางวิสาขาว่าจาอี้นะ หนึ่ง ไฟในอย่านำออก สอง ไฟนอกอย่านำเข้านะ ไฟในอย่านำออกก็คือบ่ดีเอาเรื่องในบ้านในจองไปเล่าหื้อคนตังนอกฟัง ไฟนอกอย่านำเข้าก็บ่ดีเอาเรื่องตี้มันบ่ม่วน มันบ่เป๋นประโยชน์ เอามาสู่ในบ้านในจอง เยียะหื้อคนในบ้านในจองนั้นทะเลาะเบาะแว้ง ข้อตี้สาม ให้แก่ผู้ให้นะ ก็หมายถึงว่า เวลาใผมาขอยืมครอบยืมครัว ยืมสตุ้งสตังค์นะ ถ้าเปิ้นมารอบแรกแล้วเปิ้นเอามาคืน ยืมแล้วฮู้จะคืน มายืมต่อแหมก็ควรหื้อนะ ข้อตี้สี่นะ ไม่ให้แก่ผู้ที่ไม่ให้ ใผมายืมแล้ว รอบแรกยืมแล้วยืมหายนะ รอบต่อไปก็บ่ควรจะหื้อนะ มันจะปาหื้อเข้าของในบ้านในจองนั้นมันเสียหาย มันหาย มันฉิบหายไปนะ ก็เยียะหื้อป้อแม่นะ ผัวนี่เปิ้นก็อาจจะมองเฮาบ่ดี ข้อตี้ห้า ทั้งให้ผู้ที่ให้และไม่ให้ ก็หมายความว่า บางเตื้อบางคนตี้เปิ้นตุ๊กข์ยากลำบากแต๊ๆ เปิ้นบ่มีจะเอามาคืนเฮา เฮาก็เอ็นดูเปิ้นก็หื้อไปเต๊อะ ทำใจ๋ไปนะ เปิ้นบ่มาคืนหื้อก็บ่เป๋นหยังนะ เฮาก็มีใจ๋ใค่หื้อนะ ถือว่าได้บำเพ็ญทาน นั่งหื้อเป๋นสุข ก็หมายความว่านะ เฮานั่งตี้ตังใดก็นั่งหื้อมันนะ ในตี้มันสมควร บ่นั่งสูงนั่งต่ำนะ นั่งสูงกว่าผู้หลักผู้ใหญ่ นั่งตี้เหมาะสม กิ๋นหื้อเป๋นสุข ก็หมายความว่า กิ๋นหื้อปอดีนะ กิ๋นหื้อปอดี แล้วก็เลี้ยงคนในบ้านในจองหื้อมีความสุขนะ กิ๋นพร้อมกั๋น นอนหื้อเป๋นสุข ก็หมายความว่าหื้อคนในบ้านอยู่ดีมีความสุขนะ แล้วก็บำเรอไฟนะ พึงบำเรอไฟก็คือเลี้ยงดูป้อแม่นะ หื้อความเคารพ พึงนอบน้อมเตวดาในบ้านนะ เอาละ ครบตึงหมดนะ 10 ข้อนะ 10 ข้อ ก็ขอลวดลาศรัทธานะ ไว้นะ เพียงเต้าอี้นะ ขอบคุณทุกท่านทุกคนนะ ตี้ตั้งอกตั้งใจ๋ฟังนะ อ้าว เจริญปอน เจ้า อาจ๋ารย์เจ้า อ้าว แม่หยังก่อ แม่คำอยู่บ้านตาโถกเจ้า อ๋อ แม่คำอยู่บ้านตาโถก โทรมาแต่แรกก้านี่ เจ้า เออ อันละ ไอ้แม่ใค่ถามว่า ไอ้แม่สวดบูรพาแล้วก็จะได้จะแดพ่องเนี่ย โอ้ ดีหมดอะ กำสวดเนี่ยเป๋นกำดีทุกอย่างนะ เขาแนะว่าขณะตี้เฮาสวดเนี่ย ใจ๋เฮาตั้งมั่นมีสติเนาะ เออ อ๋อ ก็ เออ ก็นะ สวดไป แม่ก็ เออ สวด แต่ก็ เออ บ่ฮู้เปิ้นจะได้จะแด แม่ก็ว่า เออ ดีกะ บูรพารัศมิงนะกะ เออ คาถาป้องกั๋นเนาะ เออ นะ ไปตางใดเตวดาปกป้องคุ้มครองนะ กุ ไปทิศเหนือทิศใต้ ไปตางใดอะ เปิ้นปกป้องคุ้มครอง คะแนนเฮามีสติตวยอะเนาะ เดินลงขั้นไดก็มีสตินะ เตวดาคุ้มครองละเนาะ อ๋อ เออ เออ ขอบคุณเจ้า แม่ก็ เออ เด็กบ่ฮู้ได้ถามพระอาจารย์ เออ ดีหมดอะ กำสวดนะ เด้อ อ๋อ คะแนนมีสติเด้อ เจ้า นะ สาธุ อยู่ดีมีสุขเด้อ เจ้า สาธุ เจริญปอน เจ้า เอ้า เลยเวลามา 1 นาที ก็ขอลวดลา นอนหลับฝันดีกู้ผู้กู้คนเน้อ อายุมั่นขวัญยืน อายุ วัณโณ สุขัง พลัง